นักปฏิบัติธรรมจริงๆ แล้วนั่นน่ะ เขาเจ้าบ่ไปยุ่งวุ่นวาย จับผิดผู้อื่นเด้ เขาเจ้าพยายามสังเกตความคิดเจ้าของเองแหละ สังเกตกาย สังเกตวาจา ใจของเจ้าของเอง สังเกตกายว่าเป็นของบ่จีรังยั่งยืน เป็นของบ่เที่ยงแท้แน่นอน เป็นรังของโรค เป็นภาชนะรองรับความเจ็บปวดทุกชนิด หิว ร้อน หนาว นะ แล้วก็ไปสรุปลงตรงที่เป็นอนิจจัง บ่เที่ยงแท้ อนัตตา สุดท้ายก็ต้องเสื่อมสลาย แตกดับไป สังเกตกาย สังเกตวาจา ว่าเวลาเฮาคุยกับผู้นั้นผู้นี้ อันใดที่มันสิเป็นประโยชน์ หรือว่ามันสิเป็นโทษ คือสำรวมระวัง คิดใคร่ครวญพิจารณาดีแล้ว ต้องเป็นสัมมาวาจา ก็เป็นสัมมาทิฏฐิล่ะ ขึ้นมาตั้งต้นแรกซะก่อน อันใดที่เว้าเป็นประโยชน์ แนะนำแล้วเป็นประโยชน์ ประโยชน์นี่ต้องบ่มีโทษทั้งสองฝ่ายพร้อม ทั้งผู้อื่นและตนเอง จั่งเว้า แต่ว่าทุกอย่างก็เกิดขึ้นจากใจนั่นเอง นั่นแหละ จั่งว่านักปฏิบัติธรรม เพิ่นบ่ไปจ้องเพ่งจับผิดผู้อื่น จ้องเพ่งจับผิดตัวเอง จับผิดความคิดตัวเอง เพราะทุกอย่างเกิดจากจิต เป็นธรรมดา เฮาก็อยู่เฉพาะเฮานะ แต่ว่ามันก็บ่วายเว้นที่สิมีเครื่องเข้ามาก่อกวน เป็นธรรมดาโลกต้องมีแบบนี้อยู่แล้ว เมื่อมีความสรรเสริญยกย่อง ก็ต้องมีคำนินทากล่าวตู่ใส่ร้ายเป็นธรรมดา คือพวกเฮาเจออยู่ แต่บ่ว่าแต่พวกเฮา ทุกๆ ที่ ทุกๆ หม่อง ทุกๆ คน เจอสิ่งเหล่านี้เป็นปกติ มันเป็นเครื่องทดสอบปัญญา ว่าเฮาสิหาทางออกแบบใด เป็นไปเพื่อบ่ให้เสียหาย แต่ว่าตามธรรมดาแล้วมันก็ คนที่ฝึกหัดปฏิบัติธรรมต้องเข้าใจว่าเฮาสิถือเอา ถือหม่องใดเนี่ย เราไม่ถือเอาความแพ้หรือความชนะกับใคร แต่ว่าถ้ามันมีอุปสรรค ถ้ามันมีเครื่องทดสอบ ก็เรียกว่าปกป้อง เพื่อให้เกิดความสงบลงซื่อๆ แต่บ่ได้ไปถือเอาความแพ้หรือความชนะเข้ามาเก็บไว้ในใจเด้ บ่ได้ให้ไปถือเอาแบบนั้น มันจะเกิดกลายเป็นปฏิฆะและอาฆาต ธรรมดาสิ่งเหล่านี้เป็นเรื่องเกิดขึ้นสำหรับทุกคนอยู่แล้ว เพื่อให้เฮาใช้ปัญญานั่นแหละ ว่าเฮาสิแก้ทางใด เป็นแบบใด มันสิหลีกเลี่ยงบ่ได้ โลกเขาสิถือเอาความแพ้และความชนะเป็นเรื่องเจ็บใจและอวดดี ถ้าแพ้ก็เจ็บใจ ปฏิฆะอาฆาต ถ้าชนะก็ถือว่าอวดดีว่ากูเก่ง นี่เป็นซั่น แต่ว่าทางธรรมเฮาเนี่ย วางจิตเป็นกลาง เมื่อมันมีเข้ามาให้ปกป้องก็ต้องปกป้อง ปกป้องแล้วก็แล้วไป บ่ได้มีความแพ้ความชนะดอก จั่งว่าพวกเฮาอยู่ มันมีทุกหม่อง มีตลอดกาลไหนๆ บ่ได้ว่าแต่ครั้งนี้ บ่ได้ว่าแต่พวกเฮา มันมีแต่พุทธกาล แต่พระพุทธเจ้าก็ถูกกล่าวตู่ ถูกใส่ร้าย ถูกด่า ถูกไล่ขับไล่ ถูกลอบยิง ลอบตี ลอบฆ่า ปล่อยเสือ ปล่อยสัตว์ช้างไล่เหยียบ จ้างนายขมังธนูมายิง กิ้งหินใส่ นี่มีเบิดเหมือนกัน ภาษาหยังกับพวกเฮา นั่นแหละ แต่พวกเฮานั่นสังวรเอาไว้ว่า สังวร สำรวม ระวังความคิดของเจ้าของเอง คือว่าไม่ถือเอาความแพ้หรือความชนะ นั่นแหละ วิธีออกจากวัฏฏะ วิธีออกจากความเห็นแก่ตัว คนเฮาสิมีหยังมาก แค่ว่าเอาความเห็นแก่ตัวของเจ้าของ แล้วก็ลงว่าความเห็นของเจ้าของถูก มาเป็นเครื่องยืนยันตัดสินผู้อื่น ในความผิดและความถูก เพื่อต้องการชนะ คือให้คนยอมรับความเห็นเจ้าของซื่อๆ เด้ แต่ละหมู่นักฝึกหัดปฏิบัติธรรมทั้งหลาย บ่มีการสรุปความเห็น มีแต่ปล่อยทั้งเบิดเลย ปล่อยให้เบิด แต่ว่าถ้ามันมีเหตุการณ์ มีการปะทะ ก็ต้องปกป้องเป็นธรรมดา การพูดต่างๆ ไม่ได้พูด ไม่ได้แก้ตัวพร้อม บ่ได้ต้องการเอาชนะ บ่ต้องการให้ผู้ใดมาเห็นตาม เห็นด้วย แต่เป็นการพูดประสานสมานมิตรเพื่อให้เกิดความสงบสันติเท่านั้น แล้วก็แล้วเลิกลากันไปจั่งซี้นะ ก็ถือว่าเป็นธรรมดา มีทุกหม่อง มันมีสรรเสริญก็ต้องมีนินทาแหละ พระพุทธเจ้าเฮา มื้อเพิ่นตรัสรู้ เพิ่นรับหญ้าคาจากโสตถิยพราหมณ์มา 8 กำ แต่เฮาสิเฮ็ดเป็นปริศนาธรรมก็ว่า แปดกรรมนั่นคือหยัง โลกธรรมแปดนั่นเอง เมื่อมีสุขก็ต้องมีทุกข์ มีสรรเสริญ มีนินทา มีลาภเสื่อมลาภ มียศเสื่อมยศ ได้มาแล้วเสียไป เพิ่นก็นั่งทับสิ่งทั้งหลายเหล่านี้ไว้ นั่งทับหญ้าคาแปดกรรม แล้วก็แปดกรรมอีกอันหนึ่ง ซึ่งอยู่ในใจ แปดอีกอันหนึ่งก็คือ สัมมาทิฏฐิ สัมมาสังกัปโป คือมรรคมีองค์แปด นี่ เพิ่นเอาแปดกับแปดแก้กัน จักว่าล่ะ เป็นธรรมดา สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ และสมาธิ นี่มรรคมีองค์แปด ก็แก้หนทางทั้งแปดนี่เหมือนกัน แก้โลกธรรมแปด มรรคแปด แก้โลกธรรมแปด ซั่น ก็นำมาใช้เพื่อให้เอาตัวรอดออกจากเหตุการณ์ต่างๆ ที่ถูกทำร้ายหรือทำลายนะ เป็นธรรมดานั่นแหละ แต่โลกเขาสิถืออคติ เขาสิโลกถือความลำเอียงเข้าข้างเจ้าของเองเด้ เขาบ่จักผิด บ่จักถูก เขาบ่จักว่าสิ่งนี้เป็นประโยชน์ สิ่งนี้เป็นโทษ เขาบ่ฮู้เด้ เอาชนะได้อย่างเดียว ชนะได้เป็นดีนะ มีเป็นพอเด้พวกนี้ บ่ได้เข้าใจว่าอันใดเป็นโทษ บ่เป็นโทษ บ่ฮู้จัก สิไปว่าหยัง ของเขาบ่ได้เคยศึกษาอีหยังแหม คือพวกเฮาหมู่ภิกษุสงฆ์ทั้งหลาย เป็นหยังคือให้ตอกย้ำเรื่องพระวินัย ศึกษาพระวินัยเด้อ นั่น บัดนี้เฮาเป็นผู้รู้แจ้งแตกฉานในพระวินัย ส่วนคนทางโลกมันบ่ได้ฮู้จักหยังเด้ บ่ได้ฮู้จัก อันใดเป็นพระวินัย บ่เป็นพระวินัย คือจั่งพระเพิ่นก็มีกฎของเพิ่น กฎระเบียบก็คือพระวินัยนั่นเอง เพื่อสิเดินทางเข้าสู่ความจริงคือธรรมบัดนี้ นั่นแหละ จั่งว่าเฮาจั่งให้ทุกคนน่ะศึกษาพระวินัย รู้แจ้งแตกฉานแล้ว เขาเว้ามาแนวใดก็ซ่าง เฮาเอาพระวินัยเฮาเทียบ เทียบ เทียบ เขาสิเว้าไปตามอารมณ์เด้ ของเฮาบ่ได้เป็นไปตามอารมณ์ เป็นไปตามพระวินัย เนี่ย นั่นแหละ พระวินัยก็เอาไว้แก้จั่งซั่นแหละ เขาสิเอาชนะอย่างเดียว เขาบ่ฮู้จักผิด บ่จักถูก บ่จักประโยชน์หรือโทษเด้ ถ้าบ่พอใจกู กูสิกล่าวตู่ใส่ร้าย กล่าวคำเท็จ โยนความผิด ขุดค้น หั้นเฮาสิเว้าดี อธิบายดีเพียงใดก็ช่าง ไปหาเหตุผลเลวๆ ไปหาเหตุผลอื่นๆ มาหักล้างเด้ นั่นคือคนทางโลก เขาต้องการชนะ แต่ทางธรรมบ่ต้องการชนะ นั่นแหละ พระวินัยจึงเป็นเครื่องแก้โลก เครื่องแก้คำครหานินทาของโลก นั่นแหละ เขาบ่ได้ศึกษาอิหยัง เป็นธรรมดา แต่เฮาอธิบายแล้วบ่อาจสามารถ นั่นแหละ กฎหมายโลกจึงจะต้องมาควบคุม จึงบอกให้ทุกคนจะกล่าวคำใดนึกคำใดก็ช่าง ให้กล่าวไปตามความเป็นจริง ให้รักษาสัจจะ เพราะว่าสัจจะนี่มันบ่ได้ไปคิดคำอื่นขึ้นมาเพื่อสิเอาชนะหักล้างกันเด้ 10 ปีที่แล้วเว้าแบบใดก็เว้าคำเก่า บ่ต้องไปคิดคำใหม่เลย นั่นแหละ มันจึงสบาย เป็นที่ปลอดภัยแห่งตน คือสัจจะจึงเป็นบารมีอย่างยิ่ง สัจจะจึงเป็นบารมีอย่างหนึ่ง ที่คอยปกป้องเหนือกรรม เหนือกรรมที่ทางโลกเขาเฮ็ดให้ เหนือกรรมหลายๆ อย่างนั่นแหละ เหนือการกระทำทั้งปวงอันเป็นความเท็จเด้ สัจจะนี่ มันเป็นสิ่งหนึ่งที่ปกป้องคุ้มครองเฮาได้ดี ฉะนั้นเฮาจงศึกษาพระวินัยดีแล้ว พระวินัยเป็นเครื่องแก้กฎหมายโลก หรือปากคนที่เขาเอาแต่ใจของเขา เขาต้องการแค่ชนะ เขาบ่ฮู้ว่าเป็นโทษหรือเป็นประโยชน์หยังเด้ คือเขาต้องการอยากให้เฮารื้อวัด ให้ไล่หนี หนีไปเลย หนีไปเลยจั่งซี้ ถ้าสมมุติว่าให้เขาไปรื้อบ้านเขาหนี รื้อเฮือนเขาหนีจั่งซี้ เขาก็บ่พอใจอยู่แล้ว เขาก็ต้อง โลกกับโลกก็ต้องเอาอารมณ์มาใส่กัน แต่เฮาบ่ เฮาเอาพระวินัยมาแก้ เฮาเอาพระวินัยมาแก้ ถ้าบ่ฟังแล้วก็จั่งเป็นเรื่องของกฎหมายนี่ต่างหาก แต่ในกฎหมายนั้น เฮาเป็นหยังคือต้องอาศัย เพราะเขาบ่ฟังพระวินัยเฮา เขาบ่ฟังการกระทำของพวกเฮาว่าเป็นโทษหรือเป็นประโยชน์ เขาบ่รู้ เฮาจึงเลยเอากฎหมายนั่นแหละแก้เขา นะ ที่จริงแล้วโลกแก้โลกบ่ได้เด้ โลกแก้โลกน่ะคือมุ่นพังฉิบหาย แต่สิเปรียบเทียบให้นัยยะว่าเหมือนกันกับรัฐบาลฝ่ายค้าน รัฐบาลฝ่ายค้านกับรัฐบาลฝ่ายรัฐบาล พวกอันนักกฎหมาย นักการเมือง อันหนึ่งเป็นฝ่ายค้าน อันหนึ่งเป็นฝ่ายรัฐบาล เขาสิถือเอาความแพ้ ความชนะ ความผิด ความถูกเด้ แต่ว่าผู้ใดฉิบหาย ประชาชนประเทศชาติฉิบหายเดือดร้อน แต่สำหรับพวกเขาเองมีแต่สิคิดค้นเอาคำที่มันหนักๆ เพื่อสิทำลายกัน แต่บ่ได้มองเห็นว่าเป็นโทษหรือเป็นประโยชน์ ผู้ใดเป็นผู้ล่มจม ประเทศเจ้าของเอง ประชาชนเจ้าของเอง นั่นแหละ จั่งว่าพวกเฮาเอาความจริงใส่ บ่มีไผแพ้ บ่มีชนะ แพ้ทั้งหมดเด้ คือนักการเมือง แพ้ทั้งหมด แม้กระทั่งประชาชนในชาติ นี่แพ้ทั้งเบิดเด้ นี่เฮาบ่ได้ถือเอาแพ้ บ่ได้ถือเอาชนะ แต่ว่าเฮาปกป้องตนเองตามความจริง นี่ฮะ ว่าจั่งซั้น เอาละ พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม